আসলে হয়েছে কি, আমার আম্মু তো বুঝতে পারে নাই। এই আসলে পদত্যাগ করে নাই এমনিই। উনি হচ্ছে গা ওনার মন ভালো ছিল না তো, এই কারণে হচ্ছে আমার মোদি আঙ্কেলের কাছে উনি একটু ঘুরতে গেছেন इंडियाते। मेरा मम्मी असल में पदत्याग नहीं किया, वो उसका मन थोड़ा खराब था, तभी वो मोदी अंकल के पास गया है, थोड़ा घूमने इंडिया पर टूर के लिए गया है। आप लोग गलत मत समझना। वो जल्दी से फिर आप लोगों के बीच में चला जाएगा। आप लोग इंतज़ार में रहिएगा और हम भी आ जाएंगे। আর আপনারা যে আমার আম্মুর খেলনাপাতি সব লই গেছেন গা, ওরই সব আমার আম্মুরে বাসায় দিয়ে আসবেন, বুঝছেন? আমার আম্মু আবার